พี่น้อง ผู้ข้ามาแสดงความยินดีกับแม่ทัพกุ้ง อดีตแม่ทัพภาคที่ 2 พลโทบุญศิลป์ พาดกลาง ได้รับพระกรุณาโปรดเกล้าโปรดกระหม่อมให้เลื่อนยศเป็นพลเอกแล้ว เป็นพลเอกแล้ว พี่น้องเอ๋ย หนังสือราชการจากหน่วยราชการในพระองค์ สำนักงานราชองครักษ์ประจำพระองค์ พระที่นั่งอัมพรสถาน กรุงเทพมหานคร วันที่ 22 ธันวาคม 2568 ด้วยพระบรมราชโองการโปรดเกล้าโปรดกระหม่อมพระราชทานยศทหาร และพระราชทานเครื่องราชอิสริยาภรณ์ให้กับนายทหารองครักษ์พิเศษจำนวน 15 นาย ดังนี้ หนึ่งในนั้นก็คือพลโทบุญศิลป์ พาดกลาง ให้เป็นพระราชทานยศเป็นพลเอก ต่อไปสิเป็นพลเอกบุญศิลป์ พาดกลาง สาธุ ดีใจนำ ดีใจนำ แม่ทัพกุ้งได้เป็นพลเอกแล้ว พี่น้องเอ๋ย คนลาวอีสานบ้านเฮา เว้าอีสานจวงจวงอยู่ ก็ยังว่าตอนไปเป็นแม่ทัพภาค 2 แม่ทัพอยู่ชายแดนเขมร องอาจกล้าหาญ สู้เต็มที่ บ่ได้ยอมให้เขมรมันสิมารังแกข่มเหงเบียดเบียน มันสิมากินดินดอนตอนหญ้าเฮาส่ำเม็ดงาขาหิน บ่ยอมเป็นเด็ดขาดเลย สิบ่อ่อนข้อให้กับเขมร โอ้ย สุดๆ ถืกใจประชาชน พลโทบุญศิลป์ พาดกลางในสมัยนั้น แม่ทัพกุ้งในสมัยนั้น ประชาชนถืกใจหลาย พี่น้องเอ๋ย เข้าข้างทหารกันแตกโคบๆ นี่ละคือทหารของประเทศไทย กล้าได้กล้าเสีย กล้าสู้กล้าชน บ่ยอมแพ้ให้อริราชศัตรู ผู้ใดสิว่ากันใดก็ตามซ่าง โอ้ย คนไทยถืกใจหลาย ก็ยังว่า แม่นว่าขนาดเพิ่นเกษียณไปแล้ว ก็ยังพากันฮัก พากันชื่นชมคือเพิ่นคือเก่า เพิ่นได้ไปเป็นที่ปรึกษา ที่ปรึกษาผู้บัญชาการทหารเนาะ บัดนี้เลื่อนยศให้เป็นพลเอก แล้วก็สิได้เป็นราชองครักษ์พิเศษพร้อม พี่น้องเอ๋ย โอ้ย ให้เจริญ เจริญเด้ออีพ่อข้อยเอ๋ย คนดีของประเทศไทย เฮ็ดอีหยังก็ให้เจริญ เจริญ เฮ็ดเพียงตีนให้เจ้าขึ้นเพียงตา เฮ็ดเพียงขาให้เจ้าขึ้นเพียงคิ้ว เฮ็ดเพียงนิ้วให้ขึ้นเพียงเกล้าเพียงกระหม่อม ให้มีแต่คนฮักคนชม คนนิยมชมชอบเด้อ ไปเบื้องใต้ก็มีผู้มาช่วยเหลือ ไปเบื้องเหนือก็มีผู้มาช่วยสร้าง สองขอบข้างให้มีดอกไม้เงินดอกไม้คำ ให้คนอันฮักคนหอมไปทางใดก็ได้ อีพ่อข้อยเอ๋ย ยามออกจากบ้านอย่าได้มีศัตรู ให้มีแต่คนซอยชูซอยขนซอยหาบ มีโชคลาภนั่งเนืองนอง มีเข้าออกของแน่นอั่ง ให้ได้นั่งเป็นเศรษฐี จงอุดมไปพิษไปด้วยจตุรพิธพรชัยทั้งสี่ประการ คืออายุ วรรณะ สุขะ พลัง เอวัง ด้วยประการฉะนี้ สาธุ สาธุ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีจ้า สวัสดีจ้า